여기서만 17번 먹자. 와, 서면 한복판에 역대급 야장이 생겼거든요. 그것도 옥탑방 야장. 술을 주문하면 캠핑온 마냥 얼음 달아이 해주시고 판치즈 등갈비를 주문하면 불쇼까지 해주시는데 와, 치즈 폭포가 그냥 흘러내리는데 엥? 어디까지 올라가는 거야? 등갈비는 매콤달콤하니 한 입에 쏙 빠지고 촉촉하니 녹아버리는데 여기에 쌈까지 싸먹으면 고만 콩을 먹으면 소주 한 사발이 해주고 치즈 감자전은 겉바삭 소금 치즈가 잔뜩 있는데 여기에 고기까지 얹어 먹으면 이게 바로 갈비 포테이토 피자죠. 와, 야장에 짜파게티 먹어본 사람 치즈까지 싹 올려 먹어주면 끝내주고 디저트까지 완벽해버리는데 마지막 뻥튀기 아이스크림까지 미쳤다 미쳤어.